Welcome back to Chinna Pranksters. రేపు నా బర్త్డే కాబట్టి సాయిబాబా టెంపుల్కి పోతున్నా. వీడియో పెడతా చూడుర్రి, ఎట్లుందో కామెంట్ చేయర్రి. సో డూ షేర్, లైక్, సబ్స్క్రైబ్ చిన్న ప్రాంక్స్టర్స్ యూట్యూబ్ ఛానల్. సో ఇప్పుడైతే నిజామాబాద్ నుండి నెమ్లికి బయలుదేరినాం. సో నిజామాబాద్ వారిని చాలా సదుపాయాలు. 15 minutes later. సో ఇప్పుడైతే మల్లారం ఫారెస్ట్లోకి ఎంటర్ అయిపోయినాం. సో ఇక్కడ నుంచి ఎగ్జాక్ట్గా 50 కిలోమీటర్స్ చూపిస్తుంది నెమ్లి. సో ఇప్పుడైతే రైడ్ని ఎంజాయ్ చేస్తూ నెమ్లికి వెళ్ళిపోదాం. డైరెక్ట్గా నేను మీకు నెమ్లిలో కలుస్తా. పోయా అండి. మధురం శ్రీ షిరిడి సాయి నామం, సుమధురం శ్రీ షిరిడి సాయి రూపం, జగములో వెలుగు నింపే తేజం సాయి, జనములో ఒకడు అయిన దైవం సాయి, మనసులోన మంచి పెంచు మార్గం సాయి, మధురం శ్రీ షిరిడి సాయి. వాళ్ళు